గ్రామ్స్ వరకు శనగపిండి తీసుకున్నాను. ఈరోజు నేను మీకు 3 టైప్స్ ఆఫ్ బజ్జీస్ ఎలా ప్రిపేర్ చేయాలో చూపిస్తున్నాను. సో 200 గ్రామ్స్ శనగపిండి ఆర్ బేసన్ అంటారు కదా, అది, సాల్ట్, జీరా పౌడర్, నెక్స్ట్ వాము, ఒక ½ టీ స్పూన్ బేకింగ్ సోడా. వీటన్నిటిని మంచిగా మిక్స్ చేయాలి. పట్టుకో. ఇలా ఈ కన్సిస్టెన్సీ వచ్చేంత వరకు మంచిగా మిక్స్ చేసుకోవాలి. మీరు చూసారంటే ఇట్లా స్పూన్కి ఇట్లా అతుక్కుంటుంది కదా మిర్చి, ఇలా అన్నప్పుడు మనకి మిర్చికి అతుక్కునేంత కన్సిస్టెన్సీ వస్తే చాలు. సో మనకి ఇప్పుడు బ్యాటర్ రెడీ అయిపోయినట్టే. ఇంకోటి, మీరు బ్యాటర్ పర్ఫెక్ట్గా ఉందని ఎప్పుడు తెలుస్తుందంటే చిన్నగా స్మాల్గా బబుల్స్ వస్తాయన్నమాట. ఇదిగో ఇక్కడ వస్తున్నాయి కదా, ఇది చిన్న బబుల్స్ వచ్చి ఇట్లా వస్తుందంటే మనకి పిండికి కరెక్ట్ సోడా అవన్నీ సరిపోయినాయని అర్థం అనమాట. ఇప్పుడు పిండిని మనం 10 మినిట్స్ పాటు రెస్ట్ ఇచ్చేద్దాం. అంతలోపు మనం బజ్జీ ప్రిపేర్ చేసుకోవడానికి కావాల్సిన 3 ఐటమ్స్ని ప్రిపేర్ చేసుకున్నాను. మిర్చి ఇలా స్లిట్ చేసి పెట్టాలి, ఎందుకంటే మనం ఆయిల్లో వేసినప్పుడు మిర్చి చిట్టకుండా ఉంటుందన్నమాట. ఇది మస్ట్ అండ్ షుడ్గా కట్ చేసుకోవాల్సిందే, తప్పదు. నెక్స్ట్ ఎగ్స్, నెక్స్ట్ ఆలు ఇలా నేను స్లైస్ చేసుకొని మంచిగా వాటర్లో వాష్ చేసి ఒకసారి మంచిగా ఆరబెట్టినాను, అందుకే ఇవి ఇంత లూజ్గా ఉన్నాయి. సో ఓకే, ఈ 3 ఐటమ్స్ మీరు ప్రిపేర్ చేసుకోండి. అంతలోపు నేను ఆయిల్ కూడా హీట్ పెట్టేసుకున్నాను. ఒక 10 మినిట్స్లో ఆయిల్ కూడా హీట్ అయిపోతుంది. పిండికి రెస్ట్ ఇచ్చాము కదా, పిండి కూడా రెడీ అయిపోతుంది. ఇంకా ఫ్రైయింగే. ఒక 10 మినిట్స్ పిండికి రెస్ట్ ఇచ్చిన తర్వాత మనం బజ్జీలు వేస్తాం. ఇట్ సైడ్ చూపి. బజ్జీ నేను ఇలా వన్ సైడ్ వేసుకోవాలి, మిర్చి కనిపించే కదా, ఇలా తీసుకొని ఆయిల్ మీడియం హీట్లోనే పెట్టుకోండి. ఎక్కువ హీట్ అవుతే పైన మాత్రమే కలర్ వస్తే లోపల వేగవు సరిగ్గా. మీరు చూసారంటే నేను ఇలా ఓన్లీ షాలో ఫ్రై మాత్రమే చేసుకున్నాను. మళ్ళీ నెక్స్ట్ టైం మళ్ళీ ఫ్రై చేద్దాం వీటిని, అప్పుడే క్రిస్పీగా వస్తాయన్నమాట బజ్జీలు. సో ఎగ్ బోండా మనం వేస్తున్నాము. ఎగ్ బోండాకి మీరు చూసారంటే ఇక్కడ నేను ఒక చిన్న స్లిట్ లాగా పెట్టాను. ఎందుకు పెట్టానంటే ఇలా పెట్టకపోతే ఇది ఆయిల్లో
బంప్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో మీరు కూడా జాగ్రత్తగా వేసుకోండి. ఎగ్ బజ్జీ మాత్రం పిండిని మొత్తంగా డిప్ చేయకుండా కాస్త గ్యాప్ ఇచ్చి చేసుకోండి. చూసారా? ఎగ్కి అన్నిటికీ మ్యాక్సిమం స్లిట్స్ పెట్టుకునేదానికి ట్రై చేయండి. ఇంకా మనం ఇప్పుడు ఆలు ప్రిపేర్ చేసుకోవడానికి మాత్రం బ్యాటర్ కొంచెం లూజ్గా ఉండాలి. సో అందుకే నేను ఫస్ట్ మిర్చి బజ్జీ వేసిన తర్వాత ఎగ్ బోండా వేసిన తర్వాత ఆలు దగ్గరికి వస్తాను. ఎందుకంటే అది కొంచెం లూజ్ బ్యాటర్ ఉండాలి. అప్పుడే మనకి క్రిస్పీగా చాలా బాగుంటాయి ఆలు. ఇప్పుడు నేను ఆలు బజ్జీస్ ప్రిపరేషన్ కోసం కాస్త కొన్ని నీళ్ళు యాడ్ చేస్తున్నాను. ఎందుకంటే ఆలుకి కాస్త లూజ్గా ఉండాలి బ్యాటర్. ఆలు బజ్జీస్ నార్మల్గా మీరు బయట తినుంటారు, చాలా లావు చేసేస్తారు వాళ్ళు లోపల, అది సరిగ్గా ఉడికిండదు. సో ఒకసారి ఇలా ట్రై చేయండి, చాలా బాగుంటాయి ఆలు. చిన్నపిల్లలు కూడా కారం తినరు కాబట్టి ఈ బజ్జీస్ చాలా బాగా ఉపయోగపడతాయి. ఈ పాండమిక్ సిచ్యువేషన్లో మనం బయటికి వెళ్ళలేము కాబట్టి ఇంట్లోనే చేసుకొని తినాలన్నమాట. సో చూసారా బ్యాటర్ ఇంత ఇలా ఉంటే సరిపోతుంది ఆలు బజ్జీకి. సో ఒకటి తీసుకున్నాను ఆలు. ఇలా తీసుకొని కాస్త పిండిని ఇలా అనేయండి. వేసేసాను. మీరు చూసారంటే అది వెంటనే రౌండ్గా ఫ్లోట్ అవుతుంది. సో నీట్గా రౌండ్గా చేసుకోండి ఆలుని. మనం ఇలా తిన్గా ఉంటేనే ఆలు లోపల బాగా మంచిగా ఫ్రై అవుతుంది. లేదంటే లావుగుంటే పచ్చి పచ్చిగా ఉండిపోతుంది. మళ్ళీ స్టమక్ పెయిన్ అది ఇది అంటారు ఇంట్లో అందరూ. సో చూసుకొని జాగ్రత్తగా సన్నగా ఉంటేనే చాలా మంచిది. ఇంకొకటి ఖచ్చితంగా వాము జీరా అయితే వేయండి. ఎందుకంటే ఇది శనగపిండి కాబట్టి చాలామందికి గ్యాస్ ట్రబుల్ ప్రాబ్లమ్స్ ఉంటాయి. సో ఇవి వేస్తే మనం ఆ గ్యాస్ ట్రబుల్ ప్రాబ్లం మ్యాక్సిమం ఏమవ్వదు, వాళ్ళు కూడా తినొచ్చు హ్యాపీగా. సో ఖచ్చితంగా వాము జీలకర్ర అయితే వేయండి. సో ఓకే, ఇప్పుడు దీన్ని టర్న్ చేసుకుందాం, వెంటనే ఫ్రై అయిపోతుంది. చూసారనుకో ఆలు బజ్జీస్ మంచి కలర్ వచ్చేస్తున్నాయి. తొందరగా అయిపోతుంది ఆలు బజ్జీ మిర్చి బజ్జీ కన్నా కూడా. మనం తిన్గా తీసుకున్నాము కాబట్టి బజ్జీ లేయర్ లోపల ఆలు. ఫైనల్గా మీరు చూసారంటే ప్రజెంటేషన్స్లోకి వచ్చేసాను నేను. సో లెమన్ ప్లస్ ఆనియన్స్తో సర్వ్ చేయండి, చాలా ఎంజాయ్ చేస్తారు. ఈవినింగ్కి మంచి స్నాక్. బట్ బీ కేర్ఫుల్, ఎప్పుడు మీరు ఆలు బోండా చేసేటప్పుడు మాత్రం చాలా కేర్ఫుల్గా ఉండండి, లేదంటే అది ఆయిల్లోనే బంప్ అయిపోతుంది. సో ఒకవేళ ఫస్ట్ టైం ట్రై చేసే పని అయితే ఎగ్ని టూగా స్లిట్ చేసుకున్న తర్వాత ఆయిల్లో వేసుకోండి, అలా కూడా బాగుంటాయి. బట్ మీరు చూసారంటే ఎగ్ లోపల కూడా మంచిగా ఫ్రై అయిపోయింది. సో మీరు ఒకసారి ట్రై చేయండి. ట్రై చేసిన తర్వాత ఎలా ఉందో నాకు చెప్పండి. ఒకవేళ ఏమైనా ఇంకా యాడ్ చేయొచ్చు, కొత్తగా ట్రై చేయొచ్చు అంటే కూడా మీరు నాకు కామెంట్ రూపంలో తెలియజేయచ్చు. నేను వాటిని కూడా ట్రై చేస్తాను.
Okay, thanks for watching my video.